15వ వచనం, అంతలో యెహోవా మోషేతో, నీవేళ నాకు మొరపెడుచున్నావు? ఈ తర్వాత భాగం నాకెంతో ఇష్టం. సాగిపోవుడి అని ఇశ్రాయేలీలతో చెప్పుము. ఏమిటో తెలుసా? అదే ఈరోజు మీకు దేవుని యొక్క వాక్యం. ముందుకు సాగండి, సాగిపోండి ముందుకు. వెనక్కి చూడకండి, వెనక్కి వెళ్ళకండి, వెనక్కి పారిపోకండి, దూరంగా పారిపోకండి. ముందుకు సాగండి. ఏదైనా చేయాలని తీర్మానించుకుంటే మార్గం కష్టంగా కఠినంగా ఉన్నా ముందుకు వెళ్ళండి. ఈ వైఖరిని తెచ్చుకోండి. అదెంత కష్టంగా ఉన్నా నాకు అనవసరం, దేవుడు చేయమంది చేస్తాను. దానికి ఎంతకాలం పట్టినా సరే దేవుడు చేయమని చెప్పింది చేస్తాను. దానికి ఎంత వెల చెల్లించినా సరే దేవుడు చేయమని చెప్పింది నేను చేస్తాను. మిమ్మల్ని వేడుకుంటున్నాను చివరి వరకు దేవునితో ఉండమని. ప్లీజ్ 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 వదిలివేయకండి. అది కష్టంగా ఉన్నా, మీ ముందు ఎర్ర సముద్రం వెనుక ఐగుప్తీయుల సైన్యం ఉందనిపించినా వేడుకుంటున్నాను, వదిలివేయకండి.